بسم الله الرحمن الرحيم. وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. وقال الله عز وجل: بسم الله الرحمن الرحيم. إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. صدق الله مولانا العظيم. عن أبي سعيد الخدري رضي الله تعالى عنه قال: أن رسول الله صلى الله تعالى عليه وسلم: أكثروا ذكر الله تعالى حتى يقولوا مجنون. وقال النبي صلى الله تعالى عليه وسلم: يا فاطمة سيدة النساء أهل الجنة. وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين. الحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. غازی دین ملت، فنا فی الرسول، فنا فی الشیخ، হযরত ইমাম আহলে সুন্নাত আল্লামা গাজী শেরে বাংলা রাদিয়াল্লাহু তাআলা আনহু স্মৃতি সংসদের ব্যবস্থাপনায় নতুন জামে মসজিদ মাঠ প্রাঙ্গণে প্রতি বৎসরর ন্যায় এ বৎসরও অতি জাঁকজমকপূর্ণ আমার নবীর বেলাদত বা শাহাদত, নবীজির শুভাগমন উপলক্ষে, সাথে সাথে ইমামে আলী মাকাম ইমাম হোসেন রাদিয়াল্লাহু তাআলা আনহুর শাহাদত তথা শুহাদায়ে কারবালার স্মরণে এই আজিমুশ্শান 12তম সুন্নি সম্মেলনের সম্মানিত সভাপতি জনাব মোহাম্মদ ইকবাল হোসেন সাহেব, আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি স্মৃতি সংসদের সম্মানিত সভাপতি, আজকের চিফ গেস্ট, প্রধান অতিথি, মেহমানে আলা, সুন্নি জগতের শেখে ফাআল, উস্তাজুল উলামা, জামিয়া আহমদিয়া সুন্নিয়া আলিয়ার মুহাদ্দিস শেখুল হাদিস হুজুর আল্লামা শাহ সুফি হাফেজ কারি সুলাইমান আনসারী সাহেব কিবলা মুদ্দাজিল্লুহু। আমার পরে যার তাকরীর আপনারা শুনতে পাবেন, আজকের প্রধান আলোচক কাটিরহাট মুফিদুল ইসলাম ফাজিল ডিগ্রি মাদ্রাসার সম্মানিত আরবি অধ্যাপক, সুন্নিদের প্রাণস্পন্দন, বাতিলদের যম, ওয়ায়েজে শিরিঁ বয়াঁ, তুতিয়ে জুবাঁ, শেখে ফাআল আল্লামা আবুল হাসান মোহাম্মদ উমাইর রজভী মুদ্দাজিল্লুহু। যিনি বিশেষ আলোচক তকরির পেশ করেছিলেন, আপনাদের বুজুর্গ জামে মসজিদের বুজুর্গ খতিবে মুআজ্জাম আল্লামা সৈয়দ মুহাম্মদ মুজাম্মিল হক কাদেরী, মাওলানা হাফেজ মুহাম্মদ আবু বকর সিদ্দিক সহ হযরাতে উলামায়ে কেরাম, সামনে বসা বাবার সমতুল্য মুরব্বিয়ানে কেরাম, সমবয়সী ভাইয়েরা, আমার অত্যন্ত প্রিয় আমার টগবগে যুবক ছেলেরা, ছোট্ট মাসুম বাচ্চারা, মাইকের আওয়াজ যত দূর যাচ্ছে, পর্দানশীন মা ও বোনেরা, আমি আরেকবার সালাম দিচ্ছি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মহান মালিক রব্বে করিমের আলিশান বারগাহে শুকর আদায় করছি যে মহান রব্বে করিম এত বড় বিশাল ধুরুমের মুখ এলাকা থেকে হাজার হাজার মুসলমান থেকে যাচাই আর বাছাই করে, আল্লাহর পেয়ারা করে, দয়াল নবীর আশেক করে, আরামের ঘুমটাকে হারাম করে, কনকনে শীত উপেক্ষা করে, জান্নাতের বাগানে বসার নসিহতপূর্ণ বয়ান শুনে কলবটাকে নূরানি করার যেই রব্বে করিম আমাদের আপনাদের সকলকে সুযোগ দিয়েছেন, সেই মহান রব্বে করিমের আলিশান দরবারে আমরা শুকর আদায় করছি। ঈমানি কণ্ঠে মোহাব্বতের আওয়াজে একবার বলি আলহামদুলিল্লাহ। সাথে সাথে যে রাসূল না হলে কায়নাতের কিছুই হতো না, যেই নবী শামসুদ্দুহা, বদরুদ্দুজা, নুরুল হুদা, নবীয়ে দুজাহা, উম্মতের কান্ডারি, রাহাতাল আশিকিন, মুরাদাল মুশতাকিন, শামসিল আরিফিন, নূরওয়ালা নবী, হাজির নাজির নবী, ইলমে গায়বওয়ালা নবী, আল্লাহ প্রদত্ত ক্ষমতায় হিদায়তের মালিক নবী, আল্লাহ প্রদত্ত ক্ষমতায় আটকানা বেহেশতের মালিক নবী, আল্লাহ প্রদত্ত ক্ষমতায় উম্মতকে টেনে টেনে জাহান্নামী থেকে জান্নাতি বানানেওয়ালা নবী, নবীয়ে দুজাহা, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম রওজা পাক সোনার মদিনা জানাই লক্ষ কোটি সালাত সালাম। আবারও একবার মোহাব্বতের আওয়াজে বলি আলহামদুলিল্লাহ। আমি ইন্তেজামিয়া কমিটির ভাইদের শুকর আদায় করছি, যাদের অক্লান্ত পরিশ্রমের ফসল আজকে এই এলাকাবাসীকে একটা জান্নাত উপহার দিয়েছে। আপনাদের শুকরিয়া আদায় করছি, যারা জান্নাতে এসে বসে নিজেকে মুস্তাফার প্রেমিক হিসেবে কবুল করাতে পেরেছেন। আল্লাহ, আজকের মাহফিল কাল কঠিন কিয়ামতের ময়দানে যখন আপনার আমার কেউ থাকবে না, يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه, আপনার আমার কেউ থাকবে না, সেই সময় নাজাতের ওসিলা করে দিক। আর একটু আস্তে করে বলেন। আমি কি আসাচ্চে ভাষায় বলবো, না এভাবে বলবো, সাধু ভাষায় বলবো, চিটিঙ্গি ভাষায় বলবো, না এমনিতে বলবো? আঁই আবার চিটিঙ্গি হইলেও ফাইজ্জুম, একবার আসাচ্চে ভাষা যিবা হয়, কাটা ঘার মধ্যে বাইট্টা মরিচর মতো, ইবাও ফাইজ্জুম, আবার ইবাতও আছি। কারণ অনরাত্তুন যেক্কে ভালা লাগের, কারণ একই এলাকার মধ্যে দুইয়ান মাহফিল অইলে একটু এলোমেলো অয়, ঠিক ন? আল্লাহ অনরার মুখখান খুলি হতা হইবার তৌফিক দঅক। আমিন যেত্তে হই আরেক্কানা বড় গরি হঅ না। এতন বাদে লাদ্দে গলাত্তুন ফেরা গিঙ্গি গুফান। পেয়ারা হাজিরিন, আঁরে এক্কান বিষয় দিয়ে, সাবজেক্ট দিয়ে, নারীর পর্দার গুরুত্ব ও মা ফাতেমার জীবনী। দুইয়ান বিষয়ে আলোচনা গরিবাল্লাই যেতাইন এলম দরহার, আঁই মানুষ গাইগদি লেডা, চেহারা সুরত হালা বড় সুন্দর গরি টান-টুন দিয়েরে ওয়াজ গরিগুম দে এল্লা হনো এলম হেলম নাই, গলা ইবা বরবরাই ভাঙা। এর ফরও যেত্তে দাওয়াত দি কবুল গরি, আঁই টাইম মোতাবেক আল্লাহ আঁরে আনাই, বাজির মুখত্তুন কিছু নসিহত শুনিবার সুযোগ দি, আল্লাহ যা গইজ্জে নসিহত, তা আঁরার জীবনত বাস্তবায়ন গরিবার তৌফিক দঅ। আর এক্কানা বড় গরি হঅ না। কোরআনুল করিমত্তুন আঁই দুইয়ান টুরা আয়াতে করিমা তেলাওয়াত গরি, আর মুস্তাফার বেহদ বেশুমার হাদিসে পাকত্তুন এনে দুয়ো হাদিসর টুরো এনে এক্কানা গরি তেলাওয়াত গরি। কিয়া? কোরআন হাদিস ফরিলে দে বরকত, কোরআন হাদিস শুনিলে দে রহমত, ন ফরি ন শুনি কেউ গইত্তাম ন হরকত। কোরআন হাদিস যে নবী আইন্যি, নবী ইবা গোটা সৃষ্টির নিয়ামত। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ হদ্দে, "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস।" নবীরে, নিয়ামত ফনর বাদে ওই নিয়ামতর অধিকরে গুণকীর্তন গরন, অধিকরে চর্চা গরন। তো আল্লাহর সৃষ্টির যেতাকিন নিয়ামত আছে, আঁর নবীত্তুন বড় নিয়ামত অইবো না? নবী যেল্লে সেরা, নবীর মিলাদ সাজাইয়ে দঅ সেরা গরি, বড় গরি হঅ সুবহানাল্লাহ। পেয়ারা হাজিরিন, পৃথিবীর বুকুত নবী শামসুদ্দোহা দুনিয়াত আইবার আগে আঁর মা জাতি অল আছিল দি, আডে বাজারর মধ্যে কেনা বেচা অইতো, আডর মধ্যে তারারে তুলা যাইতো। এক এক ঘর এক এক দাম আছিল। মা জাতির মূল্য ন আছিল, নবী শামসুদ্দোহা, সুমতি মা আমেনার শেকেমে পাকত্তুন দুনিয়াত তশরিফ আননে গোটা মা জাতিরে আল্লায় মায়ে মৌসুলা বানাই দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। সম্মানী বানাই দিয়ে, ইজ্জতওয়ালা বানাই দিয়ে। যেই মাইফোয়ার, যেই মার হনো মূল্য ন আছিল, জামাই মারা গেলে বউরে যেতা হবর দিতো, মার ফেডত্তুন মাইয়াফোয়া অইলে যেতা হবর দিতো, মুস্তাফা আই এই মাইয়াফোয়া মার কদমমান প্রত্যেক সন্তানর লাই জান্নাত বানাই দিয়ে। এক্কান বড় গরি হঅ না। পৃথিবীর বউর মিক্কা চাইলে মুহাব্বত বাড়িবো, কিন্তু হজর সওয়াব ফাইতে ন। নবীয়ে মা জাতির এত দাম বাড়াই দিয়ে দে, হনো ফোয়ায় যদি রহমতর দৃষ্টি দি একবার মার মিক্কা চায়, নবী হদে কবুল হজর সওয়াব দি দিবো। বড় গরি হঅ, সুবহানাল্লাহ। আজি এইল্লা নবীর, আঁর নবীর মিলাদত আইস্যন দে, মাহফিলত আইস্যন দে, বিয়াগ্গিন মিলি নাই, 40-45 মিনিটে শেষ গইজ্জুম। কারণ ইন্দি 10টা বাজিবার 5 মিনিট আগে উমাইর হুজুর চলি আইবো, ইন্দি 10টা বাজে উমাইর হুজুর আলোচনা গরিবো, ইন্দি 12টার ভিতর মাহফিল শেষ। আল্লাহ অনরা বিয়াগ্গুনরে যারা এহনো আইন ন ফারে, আইবার লাই তৌফিক দঅ। অনরার এলাকার মধ্যে বুড়া মানুষ শুধু অনরা না আরো আছে? আইজো আইন ন ফারে দে, অনুমতি ন ফায় দে, শীত ফরের দে, বউয়ে আইজো অনুমতি ন দে এইল্লা হদুন আছে না নাই? জুনুর ঘরর মধ্যে বউ লইয়ে, ফেট্টি হাইসি লইয়ে, আল্লাহ এই এলাকার সমস্ত মাইয়াফোয়ারে আঁর মা ফাতিমা বানাই দঅক। জুনুর জামাই ফোয়াছা ঘরর মধ্যে ফেট্টি হাই লেডি লইয়ে, উনর গার মধ্যে এক টিল্লা এক টিল্লা ফানি ঢালি দিবার তৌফিক দঅক। আল্লাহ বিয়াগ্গুন আই যাইবো ইনশাআল্লাহ। আল্লাহ দিলে ফুরাই গিয়ে আরো আই যাইবো। এন্ডে জাগা থাইকতো ন, আর মুস্তাফার প্রেমিক অল বেগ্গুন চলি আইবো। আল্লাহ আইবার তৌফিক দঅ। আর এক্কানা বড় গরি হঅ না। আঁর নবী শামসুদ্দোহা বদরুদ্দুজা, নবীর সাহাবা সাইয়্যিদুনা আব্দুল্লাহ ইবনে আব্বাস, যিবা রইসুল মুফাসসির হয়। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুত্তুন উগ্গা হাদিস বর্ণিত, আঁর নবী শামসুদ্দোহা ইরশাদ গরের, নবী হদ্দে, عشرة أصناف من أمتي لا يدخلون الجنة إلا من تاب। আঁর নবী হদ্দে কিয়ামতর আগে আগে আঁর উম্মতর ভিতর এন 10 রহিম্মা উম্মত আছে, যুন জান্নাতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। যতক্ষণ পর্যন্ত তওবা ন গরিবো। হদ্দে ইয়া রাসূলুল্লাহ, 10 প্রকার গুন হন্নু হন্নু? তই আঁর নবী হদ্দে 1 নম্বর القلاع والجيوف والقتات والدبوب والديوث وصاحب العرطبة وصاحب الكوبة والعطل والزنيم والعاق لوالديه। আঁর নবী শামসুদ্দোহা হদ্দে, এই 10 প্রকারর উম্মত নিজরে নবীর উম্মত বুলি হইবো, নিজরে মুসলমান বুলি হইবো, আব্দুল খালেক, আব্দুল মালেক, হান্নান মান্নান দাইয়ান বুলি হইবো, কিন্তু এই বন্দাও জান্নাতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। হদ্দে ও নবী, ما القلاع؟ কল্লাউন হারা? আঁরা হইল্লা গরি চিন্নুম? তো আঁর নবী শামসুদ্দোহা হদ্দে, উম্মত শুনো শুনো, আঁর নবী এলান গরেদ্দে, قال الذي يمشي بين يدي الأمراء, যে সমস্ত মানুষ অলে তার মুসলমান ভাইয়র গোফন হতা লই লই, গোফন হতাগিন লই লই মাইনষর হাছে যাই হই দে, বাদশার হাছে, আমিরর হাছে, এমপি সাবর হাছে, চেয়ারম্যান সাবর হাছে, মন্ত্রী সাবর হাছে, এক একজনরে আলাদা গরিবাল্লাই, শত্রু বানাইবাল্লাই, এক একজনর হতা, গোফন হতা লই লই মাইনষরে যুনে হয়, ওই সমস্ত বন্দাউন নিজরে নিজে নবীর উম্মত হইলেও, আঁর নবী হদ্দে আঁই উম্মত হইতাম ন। উন নিজরে জান্নাতি হইলেও, নবী হদ্দে তারা জান্নাতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি হঅ না। এহন বর্তমান প্রেক্ষাপটে আঁরার সমাজত এইল্লা মানুষ হম না বেশ? আর এক্কানা গুরা গরি হঅ না। কিল্লে মাইনষে উনিলে আবার আধার ফটর মধ্যে ককটেল ফুটাইবো তো। আর এক্কানা বড় গরি হঅ, এহন বর্তমানে মানুষ এইল্লা মানুষ হম না বেশ? আঁই ইবারে হই দি, ওবা, অনে কিল্লে মন হালা গইজ্জন দে, ইবাত্তুন হতাগান লই ইবারে হই দিলাম, ইবাত্তুন লই ওবারে হইলাম। এভাবে আঁই ভালা তাইবাল্লাই বিয়াগ্গুনরে একর লই এক হইজ্জা বাজা বাজাই শত্রু বানার আছে না নাই? আছে না নাই? বিশেষ গরি ফৌরঘাটত বই বই আবুল বিড়ি আকিজ বাড়ি ফান হা হাই, ফান হা হাই গিবত গরে দে হদুন আছে না নাই? আল্লাহ হেফাজত গরক, আমিন হঅ। আর এক্কানা বড় গরি হঅ না। ও নবী, এক নম্বর বুঝিলাম, দ্বিতীয় নম্বর কি? আঁর নবী হদুন, দ্বিতীয় নম্বর, وما الجيوب, জুয়ুব হারে হয় হইত ফারনি? হদে قال النهاش, কাফন চুর। বর্তমানে বাংলাদেশত আজিয়েত্তুন এক সপ্তাহ আগে ভিডিওর মধ্যে, মিডিয়াত দি, বিভিন্ন অনেকে হল টিভি চ্যানেলত দি, মানুষ মারা গেলে মানুষ ইবার হবর খুঁড়ি, ইবার বডির ভিতরে এন হক্কান ফাউডার আছে, ফাউডার দিলে বেগ্গিন ফানি অই যাগই, ইবার কঙ্কাল, মাথা, আত, ঠেং, আড্ডি গুড্ডি বিয়াগ্গিন লই, ইতারা অদে অদে বেচে দে, ইন ব্যবসা গরে দে, কাফন চুর। মানুষ মারা গেলে তার আড্ডি গুড্ডি বেগ্গিন বাইর গরি, উগ্গা মানুষর কঙ্কাল নাকি 60-অত্তুন 70 হাজার টিঁয়া। এইভাবে কবরত ঢুকি কবরত্তুন কাফন চুরি গরে দে, এইল্লা মানুষ আছে না নাই? আর এক্কানা বড় গরি হঅ। বর্তমান সমাজর ভিতর বাইর অই গিয়ে। ও নবী, ইয়ান বুঝিলাম। ও নবী, তিন নম্বর কি? আঁর নবী হদুন, وما القتات। আঁর নবী হদে, ও রসুল, ও নবী, কত্তাত হারে হয় দে? আঁর নবী হদে قال النمام, যুন ফরনিন্দা গরে, চুগলখুরি গরে। আঁর নবী হদে যারা মাইনষর ফরনিন্দা গরে, لا يدخل الجنة نمام, নাম্মাম জান্নাতত যাইতো ন, إلا من تاب, যতক্ষণ তওবা ন গরিবো, ঠিক না বেঠিক? বর্তমান এইল্লা আছে না নাই? ফরনিন্দা গরে দে, ভাইয়র বিরুদ্ধে ভাইয়ে হর, বউর বিরুদ্ধে জামাই হর, জামাইর বিরুদ্ধে বউয়ে হর। এইভাবে একের বিরুদ্ধে একের অনুপস্থিতে ফরনিন্দা চলে না ন চলে? আর এক্কানা বড় গরি হঅ না। ফরনিন্দা চলের। বর্তমান সময় এত খারাপ অবস্থা চলের দে, মানুষ একে অপরের শুধু দুষ খুঁজে দে, দুষ খুঁজে দে, দুষ খুঁজে দে। আঁর নবী হদে যারা ফরনিন্দা গরে, ইতারা জান্নাতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। বড় গরি হঅ। পেয়ারা হাজিরিন, চাইর নম্বর, ইয়া রাসূলুল্লাহ, ইয়া নবী আল্লাহ, নবী রে, وما الدبوب, ও নবী, দবুব হারে হয়? আঁর নবী হদে قال الذي يجمع في بيته الغطيات للفجور। হদে হারাপ হাজ গরিবার উদ্দেশ্যে হনো মানুষে যদি তার ঘরত দুয়ো সুন্দর রমণীরে একত্রিত গরে, ইয়ত্তুন আঁই এক্কানা গরি যাই, যেন আঁরার দেশর ফুয়ারে বিয়া গরাইবার আগর রাতিয়ে এন্ডে প্যাকেজ গরে না ন গরে? প্যাকেজ অয় না ন অয়? এই প্যাকেজ গরিবাল্লাই হারাপ মাইয়াফুয়া আনে না ন আনে? ব্যান্ড সঙ্গীত গরিবাল্লাই, গায়ে হলুদরে জমাইবাল্লাই, ব্যান্ড সঙ্গীতর কি দি নাম দিয়েরে, এন্ডে মাইয়াফুয়া মরদফুয়া নাচাইবাল্লাই আনে না ন আনে? হদে যারা উলঙ্গ মাইয়াফুয়া, বেশ্যা মাইয়াফুয়া, হারাপ মাইয়াফুয়া, সুন্দর সুন্দর রমণী একত্রিত গরে, যিবা গইজ্জে, যিবার হুকুমে গইজ্জে, যিবা আইন্যে, নবী হদে ইবা উম্মত হইলেও, আঁই নবী উম্মত হইতাম ন, ইতে জান্নাতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। বর্তমান সমাজ আছে না নাই? বিয়ার আগর দিন গায়ে হলুদর মধ্যে প্যাকেজ ন গরিলে বলে বিয়া ন অয়। বিয়ার আগর দিন ব্যান্ড সঙ্গীত ন গরিলে বিয়া ন অয়। গান বাসর রাতিয়া গান বাজনা গরিয়েরে একত্রিত ন অইলে বিয়া ন অয় বুলি হদে হদুন আছে না নাই? হদে মজা আছে না? ইন কি বিয়া না? আঁর নবী হদে النكاح من سنتي, বিয়া আঁই নবীর সুন্নত। আঁই নবীর সুন্নত বিয়া। বর্তমান সমাজর ভিতর বিয়ারে নাম গরি অনইসলামিক হাম যারা গরে, ওই সমস্ত মাইয়াফুয়া মরদফুয়ার ফেডদি আল্লাহর ওলি বাইরেত্তুনু, আলেম বাইরেত্তুনু, হাফেজ বাইরেত্তুনু, আল্লাহওয়ালা বাইরেত্তুনু, উনর ফেডদি আর উগ্গুয়া, যার উগ্গুয়া বউর বারগো বাইরিবো দে, উন বাইর অইলে টাটকা গুলি মারি যাইবো দে, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ না। বর্তমান সময় এইল্লা চলেদ্দে। হনিক্কায় হেদায়েতর হতা হইলে, ইন উইন্তনু আজিয়া আঁর বাজি আনসারী সাব হুজুরে 1 ঘন্টা যিন আলোচনা গইজ্জে, ইয়ান বউত কেন মুলই অলর 5 মাসর আলোচনা, হ মাসর? আর এক্কানা বড় গরি, হ মাসর? 1 ঘন্টা যিয়ান আলোচনা গইজ্জি, ইয়ান 5 মাসর আলোচনা। কিন্তু আঁরা তো এহন আওয়াজ চাই দি নে, আঁরা ওয়াজ ন উনি, আগে ওয়াজ অইল। এতল্লাই আল্লামা হাশেমী, শেরে মিল্লাত আল্লামা নঈমী, এভাবে আলেম অল ওয়াজত আইলে এলাকার বুড়া বুড়া মানুষ আনিকে লই মাহফিল যায়, মাহফিল উন্নি, ঠিক না? আর এক্কানা বড় গরি হঅ। এহন বাংলার উডানে উডানে, মাঠে মাঠে, বাড়িতে বাড়িতে মাহফিলর বক্তার অভাব নাই, মানুষর অভাব নাই, কিন্তু মানুষ হেদায়েত ন অর, ঠিক না? কিল্লাই? যিবা গরে ইবাত্তুন আমল নাই। আল ইলমু বিলা আমালিন, যাত্তুন এলম আছে আমল নাই। আঁর নবী হদ্দে ইবা বৃষ্টি ছাড়া মেঘর মতো। বর্তমান সময়ত আলেম অলে ওয়াজ গরের ঠিক, কিন্তু আলেমে ওয়াজ যিন গইজ্জে, আলেম ইবা ইন আমল ন গরে দে মানুষ হেদায়েত ন অদ্দে, ঠিক না বেঠিক? আর যুন আইস্যে, ইতারা অত আইস্যে বিরিয়ানি হাইবাল্লাই, অথবা হুজুরর গলা চাইবাল্লাই, হুজুর হালা না ধলা চাইবাল্লাই, অথবা এক্কানা বড়াই গরিবাল্লাই আইস্যে দে। মাহফিল ইন্দি উনি, ইন্দি বার গরি ফেলায়, ঠিক না? হষ্ট লার না হনো? আঁই এতলা ফসল দি সিডিঙ্গে গইজ্জুম না সাধু গইজ্জুম? সাধু ভাষা গইল্লে সুন্দর সুন্দর ভাষা হইতাম। এহন তো সিডিঙ্গে হইবার সময় শব্দ হইতে আসাচ্চা ভাষা হইয়ুম। আসাচ্চা মানে হাডা ঘামদি বাইট্টা মরিচর মতো। হষ্ট লাগিলে গিলি ফেলা ফরিবো দে। আল্লায় অনরে গিলিবাল্লাই তৌফিক দঅক। আবাজ ইবা শুরু অই গেইয়ে, বুঝি গেই। আর এক্কানা বড় গরি আমিন হঅ চাইয়া। আজি নুরুল আমিন হনিক্কা আইলে এক্কান নাম্মান গোফন গরি ফেলাই। বেগ্গুনে আওয়াজ গরি আমিন হইত ফারিবাল্লাই। আল্লাহ কবুল গরক, আমিন হঅ। একবার দুরূদ শরীফ ফরিত ফারিবি না? আঁই এক ঢুক ইঞ্জিলর মধ্যে তেল ঢুকাইতাম। সালাতুন ইয়া সালামি শেরে বাংলা দর জনাবশ, রসদ হরদম হাজার হাজার গোলামশ। সালাতুন ইয়া পেয়ারা হাজিরিন, বুঝাইতাম চাইলাম দে, বর্তমান আঁরা মুসলমান অলে নিজরে মুসলমান দাবি গরি, ঠিক না? কিন্তু আঁরা মুসলমানর আদর্শ, যেই ইসলাম ধর্ম গ্রহণ গরি, ইসলামর আরকান আহকাম বাদ দি, যেই নবীর উম্মত অইয়েরে নিজরে ফখর গরির, ওই নবীর আদর্শ বাদ দি, আজিয়া সমাজর মুসলমান অলে নবীর আদর্শ বাদ দি দেই, সমাজর মুসলমান অলে নবীর এত্তেবা বাদ দি দেই, মসজিদর মধ্যে মুসল্লি বাইল্লিও, কিন্তু ওই নামাজর মধ্যে আন্তরিকতা, উদারতা, খুশু নাই। মুসল্লি নামাজ ফরের, কেরাত লম্বা অইলে হাসি মারে, মুসল্লির পাঁচ ওয়াক্ত নামাজর ফরে জুমার দিনর মধ্যে একাগ্রতা নাই, খুশু নাই। জুমার দিন জুমার নামাজ ফরিবার আগে 1টাত্তুন 1:15 অইলে ঘড়ি দেহি দেহি চায়, কি আঁরা মুসলমানর ঈমান কমজোর অইয়ে দে। কিন্তু হায়াতুন নবী, জিন্দা নবী, নুরুন নবী যেত্তে খুতবা দিতো, আঁর নুরুন নবীর মিক্কা সাহাবি অলে চাই থাইকতো দে, দিন রাইত অ যাইতো দে খবর ন অইতো, বড় গরি হঅ সুবহানাল্লাহ। পেয়ারা হাজিরিন, আঁরা মুসলমানত্তুন আল্লাহর জিকির উডি গেইয়ে, আঁরা মুসলমানত্তুন কোরআন উডি গেইয়ে, আঁরা মুসলমানত্তুন নামাজ উডি গেইয়ে, আঁরা মুসলমানত্তুন হক হালাল উডি গেইয়ে। হারন এক্কান, আঁরা নামে মুসলমান, কর্মে ন হনা, কর্মে হামত আছি নি? অনে মুসলমান নামে না, হামত তো নাই। অনে মুসলমান আছা আসলি, অনর আদর্শ ইয়ান তো আঁর মুস্তাফার আদর্শ অইতো, ঠিক না? আর এক্কানা বড় গরি হন। পেয়ারা হাজিরিন, আঁর নুরুন নবী এলান গরের, এই উম্মতর শুনো, ওয়া মাদ দাইয়ুস, অ নবী দাইয়ুস হারা? আঁর নবী হদ্দে, قال الذي لا يغار على أهله, হদ্দে, ও দইয়ুস, হদ্দে ওই সমস্ত বন্দারে, ওই সমস্ত স্বামীরে, ওই সমস্ত জামাইরে, যেই জামাইর চোগুর সাম্মদি তার বউয়ে বেগানা ফুরুষর লই আড্ডা দের, বেগানা ফুরুষর লই হতা হর, ফর ফুরুষর লই হতা হইতে দেইক্কি, জামাই ডাক ন দে, জামাই বউরে ডাক ন দে, জামাইর আয়ত্তত আইন ন ফারে, নবী হদ্দে ইতে জামাই ন, ইতে দইয়ুস, ইতে দইয়ুস, ইতে দইয়ুস। বর্তমান সমাজর ভিতর আঁরার বউত ভাই বউর হতায় উডে, বউর হতায় লেডে, বউর হতায় হায়, বউর হতায় যায়, বউর হতায় গরে, বউয়ে যেল্লা হয় এইল্লা গরে দে, আছে না নাই? এন্ডে নাই ফাল্লা। ইন অক্সিজেন বেশি। ইন 1 কেজি হন্দায় বুঝিত, অনরা বাজে। আঁরার দেশত যদি বউয়ে অনুমতি দিলি, জামাইয়ে মিলাদুন্নবীত যাদে, বউয়ে হইলি টিঁয়া দেদে, বউর অনুমতি ছাড়া দিন ন ফাদে হদুন আছে না নাই? হারন কি হইত ফারনি? বিয়া গরিবার সময় মোহরানা দিয়ে দে, বাজাই ফেলি দে। ফেম গরি, ভালোবাসিয়েরে বিয়া গইত্তে গিয়ে দে, হদ্দে ওরে হামিন হাতাদার। হদ্দে বাজি ন হইস, তুই কি গরস? হদ্দে আঁই আল্লাহ দিলি সিএনজি চালাই। তুই কি গরস? হদ্দে আঁই আল্লাহ দিলি এক্কে চঅরি গরি। তুই আল্লাহ দিলি হামিন হদুন দিয়স? হদ্দে বেশি না, মাত্র 20 লাখ টিঁয়া দিয়ে দি। হ টিঁয়া দিয়ে দে? না, না, মাত্র হ টিঁয়া? 20 লাখ। হদ্দে উসুল হদুন দিয়স? হদ্দে ভাই 50,000 টিঁয়া। যুন অরুত্তুন লইলাম, উন আবার দি ফেলাই দে। 1 ভরি স্বর্ণ দিয়ে দি, হদ্দে হন মতে 50,000 টিঁয়া। তইলে 19.5 লাখ টিঁয়া নাই না? এলা বউরে যদি হয়, বউ, টিভিও বন্ধ গর, ন মাইত্তিও, এনে কেস গরি দিয়ুম। হদ্দে ঠিক আছে, চা, চা, কি বউ? একবার না 2 ঘন্টা চা। ও বউ আইস্যি দি, বউত কষ্ট গরি দুধ, আঁরে দুয়া ভাত দেছো না। লই হা গই, ফাইত্তাম না। ফাইত্তাম না হইলেও হাইবাল্লা হদ্দে মাইয়াফুয়া আছে না নাই? উন কি মাইয়াফুয়া? উন কি মাইয়াফুয়া না? উন হায়ালা হয় না, উন কি? উন একটা মাইয়ালা ন, উন হায়ালা। এই সমস্ত মাইয়াফুয়া মা ফাতেমার উঅরে হনোদিন জান্নাতত যাইতো ন, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। জামাই ইবা অলংকার ন, ন অ? জামাইরে অলংকার গলাত লাইবে দে না। এহন তো জামাইরে ঠেঙর নুফুর বানাই ফেলি দে অলংকার। কিল্লা অলংকার দুরিম্মা আছে, ঠেঙর মধ্যে নুফুর দে দে ইবারে অলংকার হয়, গলাত দে দে ইয়ানরে অলংকার হয়। ইয়া আঁরার দেশর বউত মাইয়াফুয়া জামাইরে ঠেঙর নুফুর বানাই ফেলি, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। উনর নাম কি? দইয়ুস অনর নাম কি? চিরিঙ্গিত কি হয় দে? বার্গ হয় না? উনরে কি হয় দে? বার্গ। আল্লাহ আঁরার সমাজত্তুন বার্গবিহীন সমাজ অইবার তৌফিক দঅক। বউরে ভালোবাসো, বউরে ভালোবাসন আঁর নবীর সুন্নত, বউরে ভালোবাসন নান সাহাবী অলর সুন্নত, বউরে ভালোবাসন নান হযরতে আলীর সুন্নত। ভালোবাসো। এতল্লা বুলি একবার ভালোবাসতে যাই বউর হতায় লেডিবি দি এক্কে ন। আল্লাহ হেফাজত গরক, আমিন হঅ। الديوث لا يدخل الجنة, দইয়ুস হনোদিন জান্নাতত যাইতো ন, إلا من تاب, যতক্ষণ তওবা ন গরিবো, ঠিক না বেঠিক? হুজুর, এতক্ষণ হতা হইতে লাইগ্গুন দে, তওবা, তওবা হইতে লাইগ্গুন দে, তওবা হইল্লা গরি গইত্তাম? তওবা গরিবার কন্ডিশন, আঁর মুস্তাফার কদমত যাই, আঁর নবীরে উসিলা গরি, আল্লাহর হাছে ক্ষমা চঅন, বড় গরি হঅ, সুবহানাল্লাহ। ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। আঁর মুস্তাফারে উসিলা গরি বান্দায় যেত্তে আল্লাহর হাছে ক্ষমা চাই, ইস্তেগফার গরে, আল্লাহ দে মেহবুব, অনেও যদি বান্দার লাই শাফাআত গরন, আঁই খোদা তওবা কবুলকারী এবং দয়ালু। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া সালামি। শেরে বাংলা در جنابش رسد هر دم هزار هزار غلامش. সালাতুন ইয়া ও নবী, আঁরা দইয়ুস বুঝিলাম। وما صاحب الأرطبة, নবীরে সাহিবুল আরতাবা হারে হয়? আঁর নবী হদ্দে, শুনো, শুনো। قال الذي يضرب بالطبل, যারা অনইসলামিক পন্থায় তবলা বাজায়, আছে না নাই? আর এক্কানা বড় গরি হঅ। ইয়া আঁরার ফুয়ালে এন্দু ফারা যাইয়েরে হরর লাড়ু হাদ্দে ঢুল তবলা বাজার দে, আছে না নাই? হদ্দে হুজুর, এন্দু বন্ধু আছে, হইলে বেরগুম এন্ডে কেনে হরে লাডু হা ন ফারেন না? এন্দু বাড়ি যাইয়েরে হস্সা ফা দে, কেরা হাদ্দে হদুন আছে না নাই? এন্ডে নাই দে আছে না নাই? আঁর নবী শামসুদ্দোহা হদ্দে যারা অন-ইসলামিক পন্থায়, الضارب بالطبل, যারা অন-ইসলামিক পন্থায় তবলা বাজায়, ওই তবলা বানাইয়্যে, তবলা বাজাইয়্যে, لا يدخل الجنة, ইতারা জান্নাতত যাইতো ন, إلا من تاب, যতক্ষণ তওবা ন গরিবো। হদ্দে ও নবী, وما صاحب الكوبة, নবী, সাহিবুল কুবা হারে হয়? আঁর নবী হদ্দে, قال الذي يضرب بالطنبور, যারা হারমোনি বাজায়, গিটার বাজায়, গিটার বানায়, হারমোনি বানায়, এই বানাইয়্যে বাজাইয়্যে যারা, ইতারা لا يدخل الجنة, জান্নাতত যাইতো ন, إلا من تاب, যতক্ষণ তওবা ন গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। আজিয়া বর্তমানে আঁরার ফোয়ালে বাজায় না ন বাজায়? হনে গিটার বাজায় না? চলো চলো, কক্সবাজার চলো, নুনা ফানির মধ্যে খেলা হাইয়্যুম হই হই কক্সবাজার যাই গিটার বাজাদ্দে হদুন আছে না নাই? আছে না নাই? আঁর নবী শামসুদ্দোহার হাদিসে পাক। চাই, ইবে কি মোবাইল, ইবে কি তো? ইবে কি মোবাইল? ইতে ন চিনর, ইবে কি mobile? Android touch mobile. হুজুর, ইবে কিল্লাই? ইবে আঁই মুসলমানর ফোয়া। হিন্দুত্তুনও আছে। আচ্ছা, আঁর উগ্গুয়া ফোয়া দেহাই দে চাই, উগ্গুয়া হিন্দুর ফোয়াত্তুন আল্লাহর কোরআন নইতে মোবাইলত আছে দে হনিক্কা আছে না? আঁকে দেহাই দে। হঅ চাই, হনিক্কা আছে না? উগ্গুয়া খ্রিস্টানর মোবাইলর ভিতর হিন্দি, বাংলা, ফার্সি বেগ্গিন রাইক্যি, কিন্তু আল্লাহর কোরআন নইতে রাইক্যি না? হন রাইক্যি না? এন্দিও ন রাহে, জুম্মা ন রাহে, সাম্মাই ন রাহে, আতাইয়া ন রাহে, গুজাইয়া ন রাহে। তুই মুসলমানর ফোয়া কেনে গান বাজনা হারাম, এই হারামরে মোবাইলত রাহি আল্লাহর কোরআন তুই কেনে ন রাহিলি? ইতে এন্দিয়ার ফোয়া, ইতার মোবাইলত কোরআন ন রাহে, কিয়া কোরআন ইবে ইতারে ন দেই? তুই মুসলমানর ফোয়া কেনে হিন্দি বাংলা গান ঢুকাইলি কেনে, হঅ চাই? গান বাজনা তো হারাম। তুই হারাম কেনে উনর? তুই তো মারা যাইবি, আঁইও মারা যাইয়ুম। كل نفس، كل نفس ذائقة، যায়িকা মানি স্বাদ। মৃত্যুর স্বাদ গ্রহণ গরা ফরিবো প্রত্যেক বস্তুরে। তুইও গরিবে স্বাদ, আঁইও গইজ্জুম স্বাদ। স্বাদ হারে হয়? স্বাদ মানি মিষ্টির দোয়ান স্বাদ হঅ দে ন। স্বাদ মানি মাইয়াফোয়ালে ইতারা রান্না গরিবার সময় আলু, বাইয়ুন, ফডল, গুস্ত বেগ্গিন হনে ডেকচিত দি, যাতে চুলার মধ্যে বলহত বলহত দি যে, হাড়ি এক্কান দি গুড়ে না? এন্ডে ন গুড়ে ফানলার। হাড়ি গুড়ে না? হাড়ি দি গুড়াইয়েরে, আত্তান দি, আতর মধ্যে দুই এক ফোঁটা ফইজ্জের, বারবারাই জিব্বাগান বাইর গরি এন লেই ফেলাই, লেইয়েরে হইত্তারে দে, স্বাদ অইয়্যে না ন অই, নুন অইয়্যে না ন অই, হানা মজা অইয়্যে না ন অই। কিয়া? হদ্দে হয়েক ফোঁটা যিয়ান ফইজ্জে, ইবা যাতে জিব্বাত লেন লর নাম অইলদে স্বাদ। ইবার নাম কি? বড় গরি হঅ না। ইবার নাম কি? স্বাদ। আর আল্লায় হদ্দে প্রত্যেক বস্তুরে মৃত্যুর স্বাদ গ্রহণ গরা ফরিবো। এক্কেবারে মরি যাইবে দে ন। কিছুক্ষণর লাই মৃত্যুর স্বাদ গ্রহণ গরিবে দে। 5 ঘন্টা, 7 ঘন্টা, একদিন পর্যন্ত তোঁয়ারে রাহিবো দুনিয়াত। কিন্তু এরফরে হবরগো খুঁড়িয়েরে পৃথিবীত এন হনো গাড়ি নাই, যেই গাড়ির মধ্যে চারগো ড্রাইভার আছে। এক্কান গাড়ি আছে, যেই গাড়ির কেন ড্রাইভার হজন? আর এক্কানা বড় গরি। যিয়ানত অনে উডিবেন, আঁই উইট্টুম, ছোড বড় বেগ্গুন উডিবো। ইয়ান গাড়ির নাম কি? হাইট্টে হঅ না। ইন হর কি নাম? চারগো ড্রাইভারর গাড়ির নাম হাইট্টিয়া। যে হাইট্টে গাড়ি ইয়ান হনো বাজারত ন থায়, হনো স্টেশনত ন থায়, এই হাইট্টে ইয়ান থায় মসজিদর ভিতর, ঠিক না? আর এক্কানা বড় গরি হঅ। কেন ধুলাবালিতে আই, আতিক্কে হনিকে মারা গেলে, চাইরজন ড্রাইভার আই, গাড়ি ইয়ানত্তুন ইয়ান নামাই, ফইরত্তুন ধুইয়েরে, তিন্নান হর বিছাই, উতুদ্দন গরি শুয়াই, তিন্নো গিট মারি, তোঁয়ারে বান্দিয়েরে, ওই চাইরজন ড্রাইভার আলগাই ফেলাই, উনর উয়ার আত্মীয় স্বজন, ফারা ফতিল্লে, আতাইয়া গুজাইয়া লইতে সইতে বেগ্গুন ধরি, আল্লাহু রাব্বি জাল্লা জালালুহু, মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিকির গরি গরি, জিকির গরি গরি, ঈদগাত আনি, ঈদগাত আনি, বেগ্গুনে হদ্দে উয়াইবে কেন আছিল, বেগ্গুনে হদ্দে ইবে ভালা আছিল, উয়াইবে কেন আছিল, হদ্দে ভালা আছিল। হুজুর সাবে দোয়া গরি দিলো, দোয়া গরি যাই, হবরত নি, আসল বাড়িত নি, আসল বাড়িত নি, হবরত শুয়াই। ফাইবার সময় এক্কাত রাহি, মানে বিসমিল্লাহ ওয়া আলা মিল্লাতে রাসূলিল্লাহ, মুস্তাফার মিল্লাতর সোয়াই দি মেডি চাপ দিতে দেরি, হদে সালাম দঅ, আসসালামু আলাইকুম ইয়া আহলাল কুবুর। বড় গরি হঅ, সুবহানাল্লাহ। মৃত্যুর ফরত্তুন দাফনর আগ পর্যন্ত বেগ্গুনে কেন তারিফ গরের মারমা, বউত ভালা মানুষ আছিল উয়া, আশিকে রসুল আছিল, আল্লাহওয়ালা আছিল। এহন চা হাইয়ে দে, এহন বইস্যে দে, এহন হতা হইয়ে দে, বেগ্গুনে প্রশংসা গরের, কিন্তু হনিকে আইয়েরে সালাম হনিকে ন দে। যে সমত হবরর মধ্যে শোয়াই দি, যেতে মেডি চাপ দি, উয়ারে উয়ারে কি দি সালাম দে, হদে কিয়া? হদে ইবারে মেডি চাপ দিতে দেরি, আল্লাহ ইবার রুহিয়ান ফেরত দি, মুনকির নকির আইবো সওয়াল গরিবো, ওই সমত বিয়াগ্গুন এতিবে জেতা। বড় গরি হঅ, সুবহানাল্লাহ। তে অ বাপ, তুঁই এনে মউতরে ভুলি গেইয়ো। আঁর নবী হদে কিয়ামতর আগে আগে আঁর উম্মতে মৃত্যুরে ভুলি যাইবো, কিন্তু মউতে আঁর উম্মতরে ভুলতো ন। আজি হর ভুইল্লি না? আঁরা মউতরে ভুলি গেইয়ি, মউতে আঁরে ন ভুলে, অনরে ন ভুলে। অনর বাপ মারা গেইয়ে, অনর আম্মাও মারা গেইয়ে, দাদা মারা গেইয়ে, ভাই মারা গেইয়ে, অনর বন্ধু মারা গেইয়ে, চোগর সামনেদি মানুষ এক্সিডেন্ট অই মরি যার, বেগ্গুন তুঁই দেইক্কো, তুঁইও মরি যাইবা, তুঁইও মরি যাইবা। মিন হাবলিল ওয়ারিদ, তোঁয়ার চাইরোগত্তুন আরো হাঁছে থিয়াই লই অপেক্ষা গরের, হুকুমর অপেক্ষা। আল্লায় হুকুম দিতে দেরি, রুহিয়ান উয়ারে উয়ারে নিবো গই। হদে মৃত্যুর স্বাদ ইয়ান হইল্যা এক্কানা হইত ফারো নি? হদে ইবা হইলে মজা না সহজ না কঠিন? হদে এক্কানা চঅ। মৃত্যুর স্বাদ, মুসা নবী ইন্তিকাল অইয়ে। মুসা নবীর ইন্তিকালর ফরে আল্লাহ হদে, "ও মুসা, তুঁই মৃত্যুর স্বাদ দে গ্রহণ গইজ্জো, মৃত্যুর স্বাদগান তোঁয়াত্তুন হইল্যা লাইগ্যে?" হাত্তুন? মুসা আলাইহিস সালামরে হদে আল্লাহ, তোঁয়াত্তুন হইল্যা লাইগ্যে? ইবা কি হর হইতো হদে আল্লাহ। আই পরওয়ারদিগারে আলম, আল্লাহ রে, আঁই মুসা নবীর হাঁছে আজরাইলে আই যেত্তে আঁর রুহগান কবজ গরের, আল্লাহত্তুন মনে লাইগ্যে দে, মনে হইয়ে দে, আল্লাহ রে, উগ্গো রান্না গরা হরিয়াত, চুলর হরিয়াত, রান্নার হরিয়াত, আকাশত্তুন উড়ি যদি উগ্গো ফাকি ফরি যায়, ওই উড়ন্ত ফাকি ফরি গেলে, ফাকি ইবা যেইল্যা নিজর জান্না রক্ষা গরিত ন ফারে, নিজরে নিজে বাঁচাইত ন ফারে, মাইনষরে সাহায্যর হতা হইত ন ফারে, ওই হরাইয়াত যেত্তে ফরি যায় গই, তার চামড়া খুলি যায়, তার আড্ডি চামড়া বিয়াগ্গিন খুলি যায়। আল্লাহ, আজরাইল যেত্তে আঁর রুহ কবজ গরের, আঁই মুসা নবীত্তুন এইল্যা কঠিন লাইগ্যে। বড় গরি হঅ সুবহানাল্লাহ। হদে শুধু তাই ন হোদা, আঁত্তুন লাইগ্যে দে, উগ্গো কসাই ব্যক্তিয়ে জেঁতা উগ্গো ছলরে কাবাব বানাইলে, ছল ইবার অবস্থা যেইল্যা অইবো, জেঁতা ছলরে কাবাব বানাইবার সময় ছল ইবার যে অবস্থা অইবো, আল্লাহ, আঁই মুসা নবীর জান লইবার সময় এইল্যা কঠিন লাইগ্যে। বড় গরি হঅ সুবহানাল্লাহ। মুমিন, আল্লাহর নবী মুসা, যেই মুসা নবীরে আল্লাহ মিনহুম মান কাল্লামাল্লাহ হই, কুরআনত ডাক দি, যার লই ডাইরেক্ট হতা হই, যিবার উগ্গো আসা দি, যিবা দিনর বেলাত অস্ত্র, রাতিয়া লাইট, শত্রুর পক্ষে হাতিয়ার, এত বড় উগ্গো অস্ত্র দি, উগ্গো কিতাব দি, যিবার নাম তাওরাত। ওই মুসা নবী, যিবারে আল্লাহ লকব দি কালিমুল্লাহ, ওই মুসা নবীর রুহ কবজ গরিবার সময় যদি এত হষ্ট অয়, আঁরা তোঁয়ারা সেরা নবীর উম্মত অই এত কি নাফরমানি গরিদ্দি, নামাজ ন ফরি, রোজা ন রাহি, টিঁয়া আছে অজ ন গরি, টিঁয়া আছে জহাত আদায় ন দি, মা বাপ আছে খেদমত ন গরি, বউর হক আদায় ন গরি, বউরে পর্দানশীন ন চালাই, বউরে ন চালাই, ভাই বন্ধুরে ন চালাই, নিজর সন্তান কোরআন সুন্নাত শিক্ষা ন দি, আঁই আল্লাহর নাফরমানি গরি দে, যেই বন্দা অলে নাফরমানি গরে, ও ভাইয়ল বন্ধু অলে এক্কানা ভাবি চা, আল্লাহর নাফরমানি গরি, আঁর নবী মুস্তাফার আদর্শ পরিহার গরি, মানব গড়া আদর্শ গ্রহণ গরি যদি তুঁই মরিবার সময় আজরাইলে রুহ কবজ গইত্তে হইল্যা গরি গরিবো এক্কা চিন্তা গইজ্জো নি? বড় কঠিন গরি ন গরিবো না, বড় কঠিন গরি ন গরিবো না? দাউদ আলাইহিস সালাতু ওয়াস সালাম মেহরাবত বই লইয়ে, আতিকা দাউদ নবীর সামনেদি উগ্গো চেরা আইস্যে, চেরা, চেরা কি হইলাম দে? আঁরার দেশত আছে না নাই? গুরা গুরা লাল লাল চেরা হদুন আঁডে দে নাই? এইল্লা গুরা মিক্কা উগ্গা চেরায় দাউদ আলাইহিস সালামর সাম্মদি থিয়াই লই হদ্দে, আল্লায় এই গুরা মিক্কা চেরারে কিল্লাই বানাইয়ে দে? হারনান কি? ইবা দি কি অইবো? কিল্লাই বানাইয়ে? আল্লায় চেরা ইবার মুখখান খুলি দিয়ে। এই চেরা ইবা হদ্দে, ওয়াল্লাহি, আল্লাহর কসম, আল্লাহর শপথ, ইয়া দাউদু, হে দাউদ আলাইহিস সালাম, ইন্নী আ'বুদুল্লাহ তাআলা, আঁই আল্লাহর এবাদত গরির, ওয়া আখাফুহু, আঁই আল্লাহরে ভয় গরির। আঁই চেরা সদা সর্বদা আল্লাহর এবাদতর মাধ্যমে, আল্লাহর ভয়র মাধ্যমে আঁর মউতটান সহজ অইবার লাই প্রার্থনা গরি। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। বাফল ভাইঅল, চেরা যদি মউতটান সহজ তোয়ায়, আঁরা তোঁয়ারার মউতটান হইল্লা অইবো, হইল্লা গরি তোয়াইয়ুম এক্কানা চঅ না। তইলে নবী হদ্দে, আইনানে লা তামাসসুহুমান নার, আঁর উম্মতর ভিতর দুই জাতর চোখ জাহান্নামর আগুন স্পর্শ গইত্তো ন। 1 নম্বর, আইনুন বাকাত মিন খাশিয়াতিল্লাহ, যেই চোগে আল্লাহরে ভয় গরি হাঁদি হাঁদি কি ফরে, ফানি ফরে, যেই চোগত্তুন আল্লাহর ভয়ে ফানি ঝরে, বন্দা ইবার চোখ জাহান্নামত যাইতো ন। বড় গরি হঅ। আর এক্কানা গুরা গরি হঅ না। মানে আর এক্কানা বড় গরি হই ন ফারিবা দে না, এক্কা বড় গরি হঅ। এগুন ঠিক আছে, হাবিল মানুষ, উন্দি ফিছর গুনে আজি ভাত ন হাই দুইজ্জা ফইজ্জন্ত। আল্লাহ বেগ্গুনরে আওয়াজ গরি হইবার তৌফিক দঅক, আমিন হঅ না। পেয়ারা হাজিরিন, হদ্দে ওয়া আইনুন বাতাত তাহরুসু ফি সাবিলিল্লাহ, হদ্দে আর উগ্গা চোগ অইলদে, যেই চোগে আল্লাহর দ্বীনরে ফাআরা দিয়ে। আজি আরামর ঘুম্মান হারাম গরি, আঁর নবীর বাগানর ফাআরা দিয়ু, ইসলামরে ফাআরা দিয়ু, আকায়েদে আহলে সুন্নাত ওয়াল জামাতরে ফাআরা দিয়ু, ওয়াহাবি মওদুদির বিরুদ্ধে কেন জিহাদ গইজ্জো। এইভাবে যারা আল্লাহর দ্বীনর পাহারাদার, ওই পাহারাদার ব্যক্তি অলর চোখ জাহান্নামত যাইতো ন। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ না। আঁর নবী হদ্দে, কুল্লু ইবনে আদম খাত্তাউন, প্রত্যেক আদম সন্তান অপরাধী। আঁত্তুন গুনাহ আছে না নাই? অনত্তুন আছে না নাই? বেগ্গুনত্তুন অপরাধ আছে, গুনাহ আছে, খতা আছে। হদ্দে খায়রুল খাত্তাইনাত তাওয়াবুন। অপরাধীর ভিতরে অইবে উত্তম, যিবা গুনাহ গরনর ওয়ারে ওয়ারে মালিকর কদমত তওবা গরে। বড় গরি হঅ, সুবহানাল্লাহ। আঁরা তওবা গরি নি? আঁরা তওবা, কান সুয়ার হাই হাই তওবা গরে দে, আছে না নাই? হই হই তওবা গরে, এক্কেত ন। তওবা মানে, আঁর নবী হদ্দে উম্মত, তোঁয়াত্তুন এক্কান গুনাহ গইজ্জো, উয়ার পর এক্কান ভালা হাজ গরো। আল্লাহর কদমত ইস্তেগফার ফরো, ইস্তেগফার ফরি ফরি, চোগর ফানি ফেলাই, আল্লাহর হাছে হাঁদি হাঁদি তুঁই এগাছা ক্ষমা প্রার্থনা গরো, ক্ষমা প্রার্থনা গরো। যেত্তে বন্দা আকুতি মিনতি গরি মালিকর কদমত চোগর ফানি ফেলাই হাঁদে, আঁর মালিক হদ্দে ফেরেশতা চা চা, আঁর বন্দা আঁরে ন দেহে, আঁর নবীর মুখে উইন্নে দে, আঁর নবীরে ন দেহে, সাহাবীর মুখে উইন্নে দে, সাহাবী ন দেহে, তাবেয়ীর মুখে উইন্নে দে, ইতারা ন দেহে, অলির মুখে উইন্নে দে, উনি উনি আঁর বন্দা, আঁই খোদার প্রেমত হাঁদি হাঁদি ক্ষমা চাদ্দে, তওবা গরদ্দে, ও ফেরেশতা তোরা সাক্ষী থাক, আঁর বন্দা চাইতে দেরি, আঁই খোদা ক্ষমা গইত্তে হনো দেরি ন। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। আল্লাহ বেগ্গুনরে কবুল গরক। সালাতুন ইয়া পেয়ারা হাজিরিন, ওয়া মা সাহিবুল কুবা, ও নবী সাহিবুল কুবা হারা? আঁর নবী হদ্দে ক্বালাল্লাযী ইয়াদরিবু বিত্তানবুরে, যারা গিটার বা হারমোনি বাজায়, ওই সমস্ত বন্দা অল জন্নতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। ও নবী, ওয়াল আতাল্লু, নবী আতাল্লুন হারা? আঁর নবী হদ্দে ক্বালাল্লাযী লা ইয়াফু আনিয যামবি ওয়া লা ইয়াকবালু উযরা। আঁর নবী ডাক দিয়ে, এই উম্মত অল শুনো, শুনো, আঁর উম্মতর ভিতর যারা, ওই ব্যক্তি যিবার অন্তরগান পাষাণ, ইবার হাছে উগ্গা মাইনষে 1 লক্ষ টিঁয়া ফার। হদ্দে ভাই, অনে মুসলমান, আঁইও মুসলমান, করোনার হারনে বাজি গিয়ে দে, 1 মাস বাদে দিয়ুম। ইবা হদ্দে ঠিক আছে ভাই, তুঁইও বুইজ্জো, আঁইও বুঝির, 1 মাস বাদে দিয়ো। অন্তর ইয়ান নরম, কিন্তু হদুন মানুষ আছে দে, হদ্দে ভাই, আঁই আজিয়া তোঁয়ারে টিঁয়া দিত ন ফারির, আঁরে এক্কান মাস সুযোগ দঅ, আঁই তোঁয়ারে টিঁয়া দি দিয়ুম। হদ্দে না, মাইনতাম ন, এহন টিঁয়া দিবি, নইলে জাগা তুই এহন দিয়া ফরিবো, টিঁয়া দিয়া ফরিবো, নইলে আড্ডি গুড্ডি ভাঁই দিয়ুম। হদ্দে পাষাণ হৃদয়ের মানুষ যারা, যুনুর অন্তর ইয়ান পাষাণ, কঠিন মানুষ যারা, দয়া নাই, মায়া নাই, আল্লাহ এবং রসুলর আদর্শ নাই, ওই সমস্ত ভন্ডদল যারা নিজরে মুমিন মুসলমান হইলেও নবী হদিসে মুমিন ন, ইবা জান্নাতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। আর উগ্গা অইলদে নবী, ও নবী, ওয়াল আক্কু লিওয়ালিদাই, হদ্দে মা বাবার, উন হারা নবী হদ্দে যারা, যেই সন্তান অলে মা আছে, বাফ আছে, সেবা ন গরে, মা বাবার খেদমত ন গরে। আর নবীর হাছে প্রশ্ন গইল্লো, আইয়ুল আমালি আহাব্বু ইলাল্লাহ? নবী রে, আল্লাহর হাছে বন্দার আমলর ভিতর হন আমল্লান বেশি প্রিয়? আর নবী হদ্দে উনো উনো, ক্বালা আসসালাতু আলা ওয়াক্তিহা, ওয়াক্ত মতো নামাজ আদায় গরন। সুম্মা আইয়ুন নবী, তারপরে কি? আর নবী হদ্দে ক্বালা বিররুল ওয়ালিদাইন, মা বাফর খেদমত গরন। যেই ফুতে মা ফাইয়ে, ইতে জান্নাত ফাইয়ে, যেই ফুতে মা ফাইয়ে, ইতে হজর সওয়াব ফাইয়ে, যেই ফুতে মা ফাইয়ে, বাফ ফাইয়ে, নবী হদ্দে লা শাক্কা ফিহি মুস্তাজাব। বড় গরি হঅ সুবহানাল্লাহ। যার ঘরর ভিতর মা বাফ আছে, হনো সন্দেহ নাই, মা বাফে দোয়া গইল্লে দেরি, দোয়া গইত্তে দেরি, কবুল অইতে দেরি অইতো ন। আর নবী হদ্দে তিন জাতির দোয়া কবুল অয়, সালাসা দাওয়াতিন মুস্তাজাবাতিন, তিন জাতর দোয়া কবুল। উগ্গা অইল দাওয়াতুল মাজলুমে, মাজলুমর দোয়া, ওয়া দাওয়াতুল মুসাফিরে, মুসাফিরর দোয়া, আর উগ্গা অইলদে প্রত্যেক সন্তানর লাই মা বাফর দোয়া। বড় গরি হঅ সুবহানাল্লাহ। আর নবী ডাক দিয়ে, ওই উম্মত অল শুনো, হুমা জান্নাতুকা ওয়া নারুকা, প্রত্যেক সন্তানর লাই মা বাফ জান্নাত। হুজুর হন সন্তান? নবী হদ্দে যেই সন্তানে মা বাফর সেবা গরি, কোরআনুল করিমর আয়াত, ওয়া বিল ওয়ালিদাইনি ইহসানা, মা বাফর লয় সৎ ব্যবহার গরি, সৎ সুলুক গরি। মা স্কুলত যাইবার সময়, মা আঁই বাইর অইর, মাত্তুন মুখত্তুন উগ্গা শব্দ বাইর গরো, ফি আমানিল্লাহ। ও মা, আঁই ব্যবসাত বাইর অইর, মার মুখত্তুন উগ্গা শব্দ বাইর গরো, ফি আমানিল্লাহ। ও মা, আঁই হাজত বাইর অইর, মার মুখত্তুন উগ্গা শব্দ বাইর গরো, ফি আমানিল্লাহ। ও বাবা, আঁই হাজত যাইর, বাবার মুখত্তুন উগ্গা শব্দ বাইর গরো, ফি আমানিল্লাহ। আর নবী ডাক দিয়ে, যেই ফুতে মা বাবার মুখত্তুন ফি আমানিল্লাহ শব্দ বাইর গরিবো, ফুয়া ইবা ঘরত্তুন বাইর অই হাজ-হাম সারিয়েরে মা বাবার বুকুত আইয়ন পর্যন্ত আঁর মালিকর জিম্মাত থাহে। আর এক্কানা বড় গরি হঅ না। অত হনো ফুয়া যদি মা বাবার সেবা গরি, যদি যত্ন গরি, আদর যত্ন গরি, "ও মা, তুই কি হাইবা দে? ও ফুত, তোত্তুন টিঁয়া নাই, ও মা, টিঁয়া ন থক না, আঁর যতক্ষণ রক্ত আছে তো হাবাইয়ুম, কি হাইবা দে?" মাত্তুন ফুছার লইলা, "ও বাবা, কি লাইবো দে?" মা বাবার লয় সুন্দর ব্যবহার গরি, যেই ফুয়া ছলে মা বাফরে কবর পর্যন্ত শুয়াই দিত ফাইজ্জে, যেই সন্তানে মা বাফর মুখত্তুন আলহামদুলিল্লাহ বাইর গরিত ফাইজ্জে, নবী হদ্দে হুমা জান্নাতুকা, ইতারা জান্নাতি। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। আর যে ফুয়া বউর হতা ধরি মারে ভাত ন দে, বাফরে ভাত ন দে, বউর হতা ধরি বউ লই শঅরর মধ্যে ঢন ঢন গরি গিয়ে গই, মা বাফরে ঘরর মধ্যে রাহি দি, মার অসুখর খরচ ন দে, মারে চাইতে ন আই, মার মুখত্তুন উফ শব্দ বাইর গইজ্জে, উফিন, উফিন, মা বাফর মুখত্তুন উফ শব্দ বাইর গইজ্জে, মা বাফ হষ্ট ফাই। নবী হদ্দে যার প্রতি মা বাফ অসন্তুষ্ট, ইবার উদ্দি আঁর আল্লাহ অসন্তুষ্ট, যার উদ্দি আল্লাহ অসন্তুষ্ট, ইবা জাহান্নামী, ঠিক না? আর এক্কানা বড় গরি হঅ না। আজি আঁরার সমাজত এইল্লা আছে না নাই? ফুয়া বউ ফুয়া লই হন্ডে শঅরত, মা বাফরে গেরামর মধ্যে রাইক্কে দে, খবর ন লদে আছে না নাই? এই আছে না নাই? আজি মার অসুখ অইয়ে দে, আইস্তো হদে আইন ন ফারের দে, ওষুধর খরচা দিন ন ফারের দে, এন্ডে লাদ্দে 5000 দিয়ে দে 1000, এইল্লা আছে না নাই? বউত ফোয়া আছে দে। মারে ওষুধ দিয়ে দে স্কয়ার কোম্পানির, ইতে ওষুধ আনতে গিয়ে দে কেন ডাক কোম্পানির, আস্তা কোম্পানির ওষুধ হাবাই দে। মা বাফরে মরি যাইবাল্লা হঅ দে, মা বাফ অসুস্থ অইলে হালা চাইদাত ফরা দে, হঅ দে হুজুর, আঁর মা বাফ অসুখ বেশি অই গিয়ে, আঁর বাফর গার মধ্যে ফোসকা ফরি গিয়ে, এক্কে হালা চাই ফরাই দঅ, আঁর বাফর হষ্ট সইন ন ফারির হই। মা বাফ মরি যাইবাল্লা দোয়া গরে দে হুজুর আছে না নাই? আছে না নাই? হযরতে মুসা আলাইহিস সালাম হঅ দে, খোদা, আঁর জান্নাতর বন্ধু ইবা এক্কে চাইয়ো। আল্লাহ হঅ দে, মুসা, বাজারত যও। তুঁই বাজারত যাই, তুঁই বাজারত যাই, উগ্গো হসাই আইবো। হসাই ইবা তোঁয়ার বন্ধু, জান্নাতর বন্ধু। হসাই, হসাই। মুসা নবী আইতে লই, হসাই আইস্যে, এহন না গাড়ি আছে, ভ্যান গাড়ি, রিক্সা আছে। এনে হাডিয়েরে বেগ্গিন গাড়িত তুলি আইযার, এতে তো ন আছিল, এতে হাঁদত গরি লই আগি, হনিক্কারে হম ন দের, বেশি ন দের, অদে অদে বেগ্গিন দি, এক টুরো গুস্ত বাইচ্চের, বিকেল বেলা যারগই গুস্ত টুরো ইবা লইয়েরে। হঅদে, অ ভাই, অ ভাই আল্লাহর বন্দা, আঁই উগ্গো মুসাফির উয়া, আঁত্তুন থাইবার মতো জাগা নাই, আঁরে এক্কান রাইত অনর এনে থাইত ফাইজ্জুম না? হঅদে আলহামদুলিল্লাহ, ইয়ান তো আল্লাহর হুকুম, আর ইয়ান তো আল্লাহর উত্তম হাজ, আইয়ুন, আইয়ুন। এনে মুসা নবীরে লই ঘরর মধ্যে গিয়ে গই। হযরত মুসা হঅদে, আঁই উয়ারে গেলাম, যাই দুয়ার খুলিলু, দুয়ার খুলি ঢুকি, আঁরে এক্কানর মধ্যে বইস্তো দিলু, আঁই বইলাম, আঁই চাইলু দে, ওই হসাই ইবা এক টুরো গুস্ত যিয়ান নিয়ে, ইয়ানরে গুরা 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 গরি কিমার মতো হাডিয়েরে, সুন্দর গরি ধুই, একবার লুসাইয়ে লুসাইয়ে ইন কি যে রান্না গইজ্জে, ইনরে ঠান্ডা দি, আঁই মুসা নবী চাইলু দে, ঘরর কুনর মধ্যে এক্কান হাডর, এনে ফায়খানা, ফস্রাব বেগ্গিন ওয়ালা, হরসুরে আরাগাই, একবারে গন্ধ, একবারে জীর্ণ শীর্ণ, আড্ডি চামড়া মিশাইয়া, উগ্গো মাইয়াফোয়া শুরু অইয়্যে, হঅদে, মায়ে যেল্লে গুরা ফোয়ারে কুলত লই ফেলায়, হসাইয়ে কুলত লই, এনে আঁর মা তো তোঁয়ার মা যেল্লে, আঁরা ফেহানা গইল্লে, আতে ধরি ফরিষ্কার গইত্তো, হসাইয়ে ওই অসুস্থ মাইয়াফোয়া ইবার ফেহানাগিন আতে ফরিষ্কার গরের, ফস্রাব ফরিষ্কার গরি, গোসল গরাই, ফরিষ্কার গরাই, হসুরি ফিন্দাইয়েরে, যেই সমত বুয়াই, হঅদে মায়ে যেল্লে গুরা ফোয়ারে আদর গরি গরি, আদর গরি গরি হানা হাবায়, হসাইয়ে গুস্ত বেগ্গিন হাবাইলো, হানা ফিনা হাবাই, হঅদে মুখখান মুছাই দি, যেই সমত মুসা আলাইহিস সালাম হঅদে আঁই চাইলু দে, ওই সমত হসাই ইবা তার ওই মাইয়াফোয়ারে যেতে রাইক্তো গিয়ে, ওই মাইয়াফোয়ার অসুক্কে আত দুনুয়ান আস্তে আস্তে গরি তুলি, কি জানি হইয়ে ফান লাইগ্যে। আঁই ফুছাইলু দে, ও আল্লাহর বন্দা, হসাই, অনে এতক্ষণ হার হেদমত গইজ্জন দে? হসাই হঅদে হাঁদি দিয়ে। হঅদে হুজুর, অনে কি হইলান, কি হইলান? আঁই হার হেদমত গইজ্জুম? হুজুর রে, ইবা দুনিয়ার হনো মাইয়াফোয়া ন, ইবা দুনিয়ার কেউ ন। হুজুর, ইবা অইলদে আঁর জনম দুঃখিনী মা। বড় গরি হঅ সুবহানাল্লাহ। ও হুজুর, আঁর মার মতো সুন্দর মাইয়াফোয়া এলাকাত নাই। আঁর বাফে মায়ে আঁর মারে বিয়া গইজ্জে দে সুন্দরত ফরিয়েরে, আঁর মা এত সুন্দর। হুজুর, আঁরার সংসার চলের। আঁই আস্তে আস্তে আঁর মারে ফেরত আইস্যি। দুনিয়াত আইয়ুনর বাদে আঁর বাফ মারা গিয়ে। আঁর মা আঁর মিক্কা চাই আর উগ্গো জামাই ন লয়, বিয়া ন গরে। হুজুর, আঁই যেতে বড় অনর লই, আতিক্কা আঁর মাত্তুন এনে এক্কান অসুখ অই গিয়ে দে, আঁর মার অসুখর হারনে আঁর মা প্রথম আঁডিত ন ফারে, দ্বিতীয়বার আঁর মার আত ফা লাড়িত ন ফারে, 3 নম্বর আঁর মা হনো কিছু হইত ন ফারে। হুজুর, আঁর মা আড্ডি অই গিয়ে গই, আড্ডির লয় চামড়ি মিশি গিয়ে গই। হুজুর, আঁত্তুন আঁর মা ছাড়া কেউ নাই, আঁর মাত্তুন আঁই ফত্তু ছাড়া কেউ নাই। আঁই সকাল বেলা ঘরত্তুন বাইর অইবার সময় আঁর মারে হানা ফিনা হাবাই যাই, বিকেল বেলা আঁই আবার ফরিষ্কার গরাইয়েরে হানা ফিনা হাই দি। হঅদে তুঁই বিয়া ন গরো না? হঅদে হুজুর, বিয়া ন গরি দে, আঁর মা তো অসুক্কা মা। আঁই যাইগই বাজারত, আঁর বউয়ে যদি আঁর মার লগে অলগ্গানি গরে, আঁর মারে হষ্ট দে, আঁত্তু বরদাস্ত ন অইবো। হুজুর, আঁর মা যতদিন জিয়াতা থাইবো, অতদিন বিয়া গইত্তাম ন। আঁর মার হেদমত গরি গরি আঁই জীবন হাডাই দিয়ুম। ও ভাই হসাই, তোঁয়ার মায়ে আত তুলি কি হইয়ে এক্কানা হঅ না? হঅদে আঁর মা আত তুলি হঅদে, আল্লাহ, আঁই আঁর ফুতর উদ্দি খুশি অই গেই, ও খোদা, আঁই খুশি অই গেই। আঁই মা দোয়া গরি দি, আঁর ফোয়া ইবারে মুসা নবীর উয়ার জান্নাতর বন্ধু বানাই দঅ। বড় গরি হঅ, আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউস আজম দস্তগীর। মুমিনও মাত দোয়ার কারণে ফুয়া জাহান্নামীত্তুন জান্নাতি অয়। এতাল্লাই ফুতাইন খবরদার, মার লয় বেয়াদবি ন গরিবা, বাফর লয় বেয়াদবি ন গরিবা। আঁর নবী ডাক দিয়ে, এই উম্মত অল শুনো, শুনো। আঁর ফাতিমা ইবার হইলজার টুরা এন অইয়ে দে ন। আঁর ফাতিমার নাম্মান ফাতিমা এন রাইক্কি দে ন। আল্লায় আঁর ফাতিমাল্লাই সাতখান জাহান্নাম হারাম গরি দিয়ে। আঁর ফাতিমারে যে সমস্ত মাইয়াফোয়ালে ভালোবাসিবো, ওই সমস্ত মাইয়াফোয়াল বেগ্গুন আঁর ফাতিমার উয়ারে জান্নাতত যাইবো। বড় গরি। কিয়া? ও ফাতেমা, তোঁয়ারে আঁর নবী হদ্দে ফাতিমাতু বুদআতুম মিন্নি, ফাতিমার হইলজার টুরা। তুঁই আঁর নবীর এত পিয়ারা কেন অইয়্যো দে? আঁর নবীত্তুন তো আরো তিন্নো মাইয়াফোয়া আছে, উনর হতা তো ন হয়। আঁর নবী শুধু তুঁই ফাতেমার হতা কিয়া হর? হদ্দে এনে ন হয়। ও জগতর মাইয়াফোয়াল, আঁই ফাতেমার হতা এনে হইয়্যি দে ন। আঁই ফাতেমার আরো কিছু গুণ আছে। 1 নম্বর, আঁই ফাতেমা আবেদা, সালেহা, আঁই জাহেদা, আঁই তৈয়বা, আঁই তাহেরা, আঁই সাবেরা, আঁই শাকেরা, আঁই আদেলা, আঁই তায়েবা, আঁই আজেলা। আঁই ফাতিমাত্তুন এতকিন গুণ আছে দেই আল্লাও খুশি, আঁর নবীও খুশি। আঁই ফাতিমা আবেদা, দুনিয়ার মাইয়াফোয়াল যেত্তে ঘুম যায়, আঁই ফাতিমা থিয়াই থিয়াই ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক, তাহাজ্জুদর নামাজ ফরি। দুনিয়ার মানুষ যেত্তে ঘুম যায়, আঁই ফাতিমা ওয়ারাত্তিলিল কুরআনা তারতিল, তরতিল অনুসারে কুরআন তেলাওয়াত গরি। দুনিয়ার মানুষ যেত্তে হামত থাহে, আঁই ফাতিমা আকসিরু যিকরিল্লাহি হাত্তা ইয়াকুলু মাজনুন। আঁই আল্লাহর এত বেশি জিকির গরি দি, দুনিয়ার মানুষ আঁরে ফল হলিও, আঁর মালিক আঁরে বন্ধু বানাইয়্যে। বড় গরি হ। আর এক্কানা বড় গরি হ। পেয়ারা হাজিরিন, আঁই আবেদা, আঁই রাইত দিন 24 ঘন্টা আল্লাহর এবাদত গরি দি। স্বামীর বাড়ি যাইবার আগেও আবেদা, স্বামীর বাড়ি যাই আরো আবেদা অই গেই। আঁই আলীর ঘরত যাইবার আগেও আবেদ, আঁই এবাদতকারিণী। রাইত দিন 24 ঘন্টা। আঁই হনোদিন ফাঁচ ওয়াক্ত নামাজ তরক ন গরি, আঁই চাশতর নামাজ তরক ন গরি, দুহার নামাজ তরক ন গরি, আওয়াবিনর নামাজ তরক ন গরি, তাহাজ্জুদর নামাজ ন ছাড়ি। দুনিয়ার মানুষ যেত্তে ঘুম যায়, আঁই ফাতিমা ফজরর নামাজর অপেক্ষা গরি। বড় গরি হ। আর এক্কানা গুরা গরি হ। ও মাইয়াফোয়াল, ওবা দুরুমকুলর মাইয়াফোয়াল, তোঁয়ারাও যদি মা ফাতেমার মতো যদি ফাঁচ ওয়াক্ত নামাজ ফরো, একটু নারা দও না। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, প্রধান বক্তার আগমন, শুভেচ্ছার স্বাগতম। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, আমাদের সম্মুখে এসে উপস্থিত হয়েছেন আজকের এই আজিমুশ্শান সুন্নি সম্মেলনের সম্মানিত প্রধান বক্তা, কাটিরহাট মফিদুল ইসলাম ফাজিল ডিগ্রি মাদ্রাসার সম্মানিত আরবি প্রভাষক মুফতি আবুল হাসান মোহাম্মদ উমাইর রেজভী সাহেব, মুফতি আবুল হাসান মোহাম্মদ উমাইর রেজভী সাহেব। আল্লাহ বেগ্গুনর খেদমত আল্লাহ কবুল গরক। আঁর ওয়াজ শেষ। আঁই যেদ্দুর হই time to time. কারণ আঁরা বাপ পুতর এক্কান হিসাব দি, যেদ্দুর টাইম হই বরাবর এদ্দুরর মধ্যে ইবা চলি আই, আঁইও চলি আই। এতাল্লাই টাইম মেইনটেইন গরি আঁরা চলি হিসাবে বরাবর টাইম। যেল্লা হই এল্লা আই, আল্লাহ কবুল গরক। আঁই মানুষ আনি দি ওয়াজ গরিবার মতো ইনশাআল্লাহ, ওই ওয়াজ উনিবার মতো আগ্রহ আছে, ওয়াজ হুজুরে গরিবার মতো আগ্রহ না, আইজাইবো গই, আল্লাহ কবুল গরক। জুনুর গলার মধ্যে খোঁয়াই লাগাই দি ফেরা জমি লই, আল্লাহ ফেরা খোঁয়াই খুলি দি ফেরা ফেরা দিবার তৌফিক দঅ। মুখখান আর এক্কানা বড় গরি আমিন হইবার তৌফিক দঅ। আজি এদ্দুরর মধ্যে আঁই মা ফাতেমার আলোচনা ন গরি, অন্য সময় তাইলে গরিয়ুম। আল্লাহ তো বহুত জাগাত আনিবো, আইস্যুম ইনশাআল্লাহ, তো হইয়ুম দেরি। আজি এদ্দুর শেষ গরি, আঁই যা হই, অনরা যা শুইন্নন, তা আঁরারে আমল গরিবার তৌফিক দঅ। এহন তো বড় বড় আলেম অলর নাম এহন আস্তে আস্তে যারগই। কিয়া? আঁরা হারে আল্লামা হইয়ুম, হারে মৌলানা হইয়ুম, ইয়ান ন জানি, ঠিক না? এনে আতাইয়ারে হইদ্দে আল্লামা, আর আসলরে হইদ্দে মৌলানা, ঠিক না? এতাল্লাই যিবা যেদ্দুর সম্মান, ইবারে এদ্দুর সম্মান দিবেন। আল্লাহ রাব্বি বেগ্গুনরে তৌফিক দঅ। আর এক্কানা বড় গরি হঅ না। এবং সদা সর্বদা সিরাতুল মুস্তাকিমত তাইবার তৌফিক দঅক। আকায়েদে আহলে সুন্নাত ওয়াল জামাতত দায়েম আর কায়েম তাইবার তৌফিক দঅক। আর হতাত হষ্ট অইলে মাফ গরিবান, আঁই আঁসাইচ্চে মিক্কা হই দি, অত হষ্ট ফাইত্তাম ন। আঁসাইচ্চে ইনরে অদে আঁসি আঁসি ফেলাই দি, যিন উনিবার মতো ইন উনি আমল গরিবার তৌফিক দঅক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।